ปัฏฐสูตร ผูกตี้สาม ทีฆนิกาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับอัปปัฏฐสูตรมาเถิงกัณฑ์ถ้วนสาม ต๋ามออกในพระสุตตันตปิฎกทีฆนิกาย สีลขันธวรรค อันพระพุทธเจ้าเตสนาแก่อัปปัฏฐมานวะวันนั้นแล อัปปัฏฐะ ดูกราอัปปัฏฐะ ยะสันใดภิกขุจึงจักได้เป๋นผู้จื้อว่ารักษาทวารในอินทรีย์ตังหลาย ดูกราอัปปัฏฐะ ภิกขุในพระธรรมวินัยนี้ ฮู้หันโดยต๋าแล้ว บ่ถือเอาเป๋นนิมิต บ่ถือเอาเป๋นอนุพยัญชนะ ภิกขุย่อมปฏิบัติเปื้อสังวรรักษาจักขุอินทรียะ แม้นบ่สังวรรักษาแล้ว จักเป๋นเหตุหื้ออกุศลธรรมอันลามกคืออภิชฌาโทมนัสสะเข้าครอบงำ อันนั้นได้จื้อว่าสังวรรักษาจักขุอินทรีย์ จื้อว่าเถิงเซิ่งอันสังวรในอินทรียะ ภิกขุฟังเสียงโดยหู ดมกลิ่นโดยหู ดังลิ้มรสะโดยลิ้น ถูกต้องโผฏฐัพพะโดยก๋าย ฮู้แจ้งธรรมารมณ์โดยใจ๋แล้ว บ่ถือเป๋นนิมิต บ่ถือเป๋นอนุพยัญชนะ เตียรย่อมปฏิบัติสังวรรักษายังโสตินทรีย์ ฆานะนินทรีย์ ชีวิตินทรีย์ กายินทรีย์ มนินทรีย์ แม้นบ่สังวรรักษาแล้ว จักเป๋นเหตุหื้ออกุศลธรรมอันหาลามกา คืออภิชฌาฆาโทมนัสสะเข้าครอบงำ อันนั้นจื้อว่ารักษาสังวรในอินทรีย์ตังหก ภิกขุประกอบไปโดยอินทรีย์สังวร คือก๋านสำรวมรักษาในอินทรีย์อันเป๋นอริยะ เจื้อนี้ก็ย่อมได้เสวยปริสุทธิ์สุข อันเป๋นสุขตี้บ่สูญ บ่ป๊นโดยกิเลส เฉพาะต๋นโดยประก๋านดังกล่าวมานี้แล ภิกขุจื้อว่าปกปักรักษาอินทรีย์ตังหลายแล ดูราอัปปัฏฐะ ภิกขุในพระธรรมวินัยนี้ย่อมฮู้เข่งแล ในก๋านยกตี๋นย่างไป ในก๋านยกตี๋นถอยปิ๊ก ในก๋านเหลียวผ่อ ในก๋านแลดู ในก๋านคู่เข้ามา ในก๋านเหยียดออกไป ในก๋านสะดองผ้าสังฆาฏิ ในก๋านอุ้มบาตร ในสะดองผ้าจีวระ ในก๋านฉัน ในก๋านดื่ม ในก๋านเคี้ยว ในก๋านจิ้ม ในก๋านย้ายและหนักย้ายเบา ในก๋านเตียว ในก๋านยืน ในก๋านนั่ง ในก๋านหลับ ก๋านตื่น ในก๋านฟู้ และในก๋านกึ๊ด ดูกราอัปปัฏฐะ โดยประก๋านดังกล่าวมานี้ ภิกขุย่อมได้จื้อว่าเป๋นผู้ประกอบโดยสติสัมปชัญญะ ดูกราอัปปัฏฐะ ยะสันใด ภิกขุจึงจักได้จื้อว่าเป๋นผู้สันโดษนั้นจา ดูกราอาปัฏฐะ ภิกขุในธรรมวินัยนี้ย่อมมีสันโดษยินดี โดยผ้าจีวระอันใจ๊ห่มมาหุ้มตั๋ว คิงย่อมสันโดษโดยบิณฑบาตอันเป๋นของเยียะหื้อต๊องอิ่ม ภิกขุจักไปสู่ในตี้ใดได้ ย่อมจักเอาติดตั๋วไปโตย นกมีปีกมันบินไปในตี้ใดได้ ย่อมปาเอาปีกของมันไปอย่างใด ภิกขุสันโดษย่อมปาเอาผ้าจีวระ และบาตรติดตั๋วอย่างนั้น ภิกขุจักไปสู่ตี้สภากะใดได้ ก็ย่อมปาไปโดยตนเอง ดูกราอาปัฏฐะ ภิกขุได้จื้อว่าเป๋นผู้สันโดษโดยประก๋านดังกล่าวมานี้แล ภิกขุนั้นประกอบโดยศีลขันธ์ ประกอบโดยก๋านระวังสังวระในอินทรีย์ มีสติสัมปชัญญะสันโดษอันเป๋นอริยะเจื้อนี้แล้ว ย่อมอยู่ในเสนาสนะอันสงัด คือป่าไม้เก๊าไม้ หรือดอยถ้ำป่าเห้วป่าโลก ตี้โล่งแจ้งและก๋องเฟือง หลังจากก๋านฉันภัตตาหารแล้ว เมื่อเปียงจักเอาเข้าบิณฑบาตมาแล้ว นั่งปรับปะแหนงเถิงตั้งตั๋วหื้อซื่อ มีสติอยู่พร้อมหน้า ละความโลภในโลกเสีย อยู่ด้วยใจ๋ปราศจากความโลภ ย่อมจำระล้างจิตใจ๋หื้อหมดจดจากความโลภนั้นแล ละความขอดหนามมันกระตำเวร คือพยาบาท บ่กึ๊ดพยาบาท ย่อมอยู่โดยใจ๋ขุนหนาหวังพโยชนะแก่สัพพสัตว์นา ย่อมจำระล้างจิตใจ๋หื้อหมดจดจากพยาบาทนั้นแล ละถีนมิทธะ คือความง่วงเหงาหาวนอน เป๋นผู้ปราศจากถีนมิทธะ มีอาโลกสัญญาจ๋ำหมายในแสงอันเปล่งแจ้งอยู่โดยมีสติสัมปชัญญะ ย่อมจำระล้างจิตหื้อหมดจากถีนมิทธะนั้นแล ละอุทธัจจะกุกุจจะ เป๋นผู้มีจิตบ่แตกฟุ้ง มีจิตใจ๋สงบระงับอยู่ภายใน ย่อมจำระล้างจิตใจ๋หื้อบริสุทธิ์หมดจดจากอุทธัจจะกุกุจจะนั้นแล ละวิจิกิจฉา ความสะหลังสังกาเสียได้ เป๋นผู้ก้าวล่วงป๊นไปจากวิจิกิจฉา บ่มีความสะหลังสังกาในกุศลธรรมตังหลาย ย่อมจำระล้างจิตใจ๋หื้อบริสุทธิ์จากวิจิกิจฉานั้นแล ดูกราอาปัฏฐะ อุปมาเหมือนดั่งจายผู้นึ่งจ๋ำเป๋นต้องกู้ยืมเงินต้านผู้อื่น เปื้อไปประกอบสร้างกิจก๋าน จึ่งจักเยียะหื้อกิจก๋านของเขาเถิงซึ่งความสำเร็จผลจะแล เขาก็ตนเตียนย่อมใจ๊หนี้ตี้กู้มาเป๋นตืนนั้น หื้อเสี้ยงหื้อเมี้ยนแล้วก็ยังเหลือกำไรปอเลี้ยงเมียได้จะแล มันเปิงมีกำกึ๊ดว่า เมื่อกูกู้ยืมเงินเปื้อนมาประกอบกิจก๋าน บัดนี้ก๋านงานอันนั้นสำเร็จบริบูรณ์แล้ว กูควรใจ๊หนี้ตี้กู้มาเป๋นเก๊าเป๋นตืนแต่ก่อนนั้นหื้อหมดหื้อเสี้ยงเต๊อะ ส่วนกำไรตี้ยังมีเหลืออยู่ปอเลี้ยงเมียเฮาได้นี้ กันมันสมควรได้ความจมจื้นยินดีเถิงซึ่งความสมนานา ย้อนหลุดป๊นจากก๋านเป๋นหนี้อันนั้นมีสันใด ดูกราอัปปะทะ อุปมาเหมือนจายผู้นึ่งเจ็บไข้ได้เปียธินักๆ เถิงซึ่งความลำบาก กิ๋นข้าวกิ๋นน้ำก็บ่ได้ อิดหิวอ่อนม้อย บ่มีก๋ำลัง ในกาละต่อมามันก็หายจากเจ็บไข้ได้พยาธิอันนั้น กิ๋นข้าวกิ๋นน้ำก็ลำมา และมีก๋ำลังก๋ายเกิดขึ้น หายจากอันอิดอ่อนหิวแรง มันย่อมร่ำเปิงดังนี้ว่า เมื่อก่อนยามเมื่อกูเจ็บเป๋นป่วยไข้ได้พยาธิอันนั้น เถิงซึ่งความลำบาก กิ๋นข้าวกิ๋นน้ำก็บ่ได้ หาก๋ำลังอันจักต้วงติงก๋ายก็บ่ได้ บัดนี้กูก็หายจากอันเจ็บเป๋นป่วยไข้อันนั้นแล้ว กิ๋นข้าวปากอาหารได้ และมีก๋ำลังวังสาเป๋นปกติดังเก่าก่อนสันนี้ ก็ได้ความจมจื้นยินดี มีความโสมนัส ย้อนมันหายจากโรคพยาธิอันนั้นแล มีสันใด ดูกราอัปปะทะ อุปมาเหมือนจายผู้นึ่งถูกงาคุม และขังไปหลัง มีป๊นออกมาจากคอกอันนั้นได้โดยสวัสดี บ่มีพยาธิอันใด บ่ต้องได้เสียเงินเสียคำอันใด มันก็ร่ำเปิงดังนี้ว่า เมื่อแต่ก่อนกูติดอยู่ในคอกดังนี้ กูก็ป๊นจากคอกตี้นั้นโดยสวัสดี บ่มีพยาธิอันใด กูก็บ่ได้เสียข้าวของเงินคำอันใดสักอันจะแล ดังนี้ มันก็เปิงได้ความจมจื้นยินดี มีความโสมนัส ย้อนป๊นจากคอกอันนั้นได้ และมีสันใด ดูกราอัปปะทะ อุปมาเหมือนจายผู้นึ่ง เป๋นขี้ข้าเปื้อนเปื้อ จักเปิ้งตั๋วเก่าก็บ่ได้ ต้องเปิ้งปะอาศัยผู้อื่นอยู่ จักไปตี้ไหนต๋ามเปิงใจ๋ก็บ่ได้ ในกาละต่อมา มันหากป๊นจากอันเป๋นขี้ข้าเปื้อนนั้น เป๋นไตแก่ตั๋ว จักไปตี้ไหนตางใดก็ได้ต๋ามเปิงใจ๋ มันก็กึ๊ดว่าเมื่อก่อนนี้กูเป๋นขี้ข้าเปื้อน เปิ้งตั๋วเก่าก็บ่ได้ ต้องเปิ้งปะอาศัยผู้อื่น จักไปตี้ไหนตางใดต๋ามกำเปิงใจ๋ก็บ่ได้ บัดนี้กูป๊นจากอันเป๋นขี้ข้าเปื้อนแล้ว เปิ้งปะอาศัยตั๋วเก่า บ่ต้องไปเปิ้งปะอาศัยปุคคละผู้อื่น กูเป๋นไตแก่ตั๋วแล้ว จักไปตี้ไหนตางใด ก็ได้ต๋ามกำเปิงใจ๋แห่งกูดังนี้ มันก็หากได้ความจมจื้นยินดี มีความโสมนัส ย้อนป๊นจากอันเป๋นขี้ข้าเปื้อนได้ เป๋นไตแก่ต๋นนั้นแล มีสันใด ดูกราอัปปะทะ อุปมาเหมือนจายผู้นึ่งเป๋นผู้มีข้าวของเงินคำ โภคสัมปติ ห่างจากเตียวตางไก๋ เป๋นหนตางอันยากลำบาก หาอาหารจักมากิ๋นก็ยาก มีภัยอันจักมาปรากฏต่อหน้า ในกาละต่อมา จายผู้นั้นหากข้ามป๊นด่านป่าอันยากลำบากนั้นได้ ไปเถิงบ้านอันสุขสำราญ หาภัยยะก็บ่ได้โดยสวัสดี มันก็หากจักกึ๊ดดังนี้ว่า เมื่อกูมีข้าวของเงินคำ โภคสัมปติ ได้เตียวตางไก๋อันยากลำบาก มีแต่ภัยมาปรากฏต่อหน้า บัดนี้ กูก็ข้ามป๊นด่านป่าอันยากลำบากนั้นแล้ว เถิงหมู่บ้านอันสุขเกษมสำราญ หาภัยยะก็บ่ได้โดยสวัสดีดังนี้ มันก็หากตั้งยังความจมจื้นยินดี ก็มีความโสมนัส ย่อมได้เถิงหมู่บ้านอันสุขสำราญบานใจ๋อันนั้นแล มีสันใด ดูกราอัปปะทะ ภิกขุพิจารณาหันว่า นิวรณะห้าประก๋านหมู่นี้ ตี้ละบ่ได้ยังมีอยู่ในต๋น เปรียบเหมือนหิน เปรียบเหมือนโรคาพยาธิ เปรียบเหมือนคอก เปรียบเหมือนก๋านอันเป๋นขี้ข้าต้านอื่น เปรียบเหมือนหนตางไก๋อันยากลำบากนั้นแล เมื่อใดภิกขุพิจารณาหันนิวรณะห้าประก๋านตี้ละได้แล้ว บ่มีในต๋น เหมือนก๋านหลุดป๊นจากหนี้ เหมือนก๋านหายจากโรคาพยาธิ เหมือนก๋านป๊นจากคอกตี้กุมขัง เหมือนก๋านป๊นจากเป๋นขี้ข้าต้านผู้อื่น ได้เป๋นไตแก่ต๋น เหมือนป๊นจากด่านป่าอันลำบาก แล้วเถิงหมู่บ้านอันสุขสำราญบานใจ๋นั้นแล เมื่อภิกขุพิจารณานิวรณะห้าประก๋านนี้ ตี้สละละได้ก็มีในต๋น ก็เตียนย่อมจมจื้นยินดี เมื่อจมจื้นยินดีแล้วก็ย่อมเกิดปีติ เมื่อมีปีติก๋ายก็ย่อมสงบ เมื่อมีก๋ายสงบร่ำงำแล้วก็ย่อมได้เสวยสุข เมื่อเสวยสุขจิตก็ย่อมตั้งมั่น ภิกขุนั้นย่อมห่างป๊นจากกาม ห่างจากอกุศลธรรม เข้าเถิงปฐมฌาน มีวิตกวิจาร มีปีติและสุขอันเกิดจากวิเวกอยู่แม่น ว่าข้อนี้ก็เป๋นจรณะของภิกขุประก๋านนึ่ง ภิกขุเข้าเถิงทุติยฌาน มีจิตใจ๋ผ่องใสอยู่ภายใน เป๋นธรรมอันยิ่งปรากฏขึ้น มีวิตกบ่มีวิจาร เหตุว่าวิตกวิจารได้ระงับไปแล้ว อยู่โดยปีติสุขแม่น ข้อนี้เป๋นจรณะของภิกขุประก๋านนึ่ง ภิกขุมีอุเปกขา มีสติสัมปชัญญะ เสวยสุขด้วยก๋าย เหตุว่าปีติหมดไปเสี้ยงไป เข้าเถิงตติยฌาน ตี้อริยะเจ้าตังหลายสรรเสริญว่าผู้ตี้ได้ตติยฌานเป๋นผู้มีอุเปกขา มีสติอยู่สุขดังนี้แม่น ข้อนี้ก็เป๋นจรณะของภิกขุประก๋านนึ่งแต๊แล ภิกขุเข้าเถิงจตุตถฌาน บ่มีตุ๊กข์บ่มีสุข เหตุละสุขละตุ๊กข์ และโดยโทมนัสโสมนัสอันเกิดก่อนนั้นได้มีอยู่แก่อุเปกขา อันเป๋นเหตุหื้ออยู่อย่างมีสติบริสุทธิ์แม่น ข้อนี้ก็เป๋นจรณะของภิกขุประก๋านนึ่ง ดูกราอัปปะทะ แม่นข้อหมู่นี้นั้น คือจรณะนั้น ภิกขุนั้นก็นบน้อมจิตใจ๋เปื้อญาณทัสสนะ ภิกขุย่อมฮู้แจ้งดังนี้ว่า ร่างก๋ายตั๋วต๋นเฮานี้มีรูปอันประกอบโดยมหาภูตรูปสี่ประก๋าน ดินน้ำไฟลม เกิดมาจากป้อแม่ ใหญ่ขึ้นมาโดยข้าวสุกและข้าวหนมดิบ มันบ่เตี้ยง ต้องอบต้องลม ต้องนวดต้องกั๋น มีก๋านและเสื่อมสลายแตกไปเป๋นก้อมเป๋นย้อยเป๋นธรรมดา อันว่าวิญญาณของเฮานี้ติดเนื่องอยู่กับร่างก๋ายตั๋วต๋นอันนี้ ดูกราอัปปะทะมานวะ เหมือนแก้ววิทูลอันงามเกิดเป๋นแปดเหลี่ยมต๋ามธรรมชาติ นายจ้างแก้วมณีตกแต่งแล้วมีแสงสุกใสแวววาว สมควรจุตี้ มีฝ้ายเขียวและฝ้ายเหลือง ฝ้ายแดง ฝ้ายขาวและลึก ฝ้ายสีนวลและล่วงอาห้อยอยู่ในนั้น ปุริสา ผ ผู้มีต๋าหากจักยิ้มแย้ม เอาแก้ววิทูลลูกนั้นมาวางไว้ในองค์มือแล้วพิจารณา หันว่าแก้ววิทูลนี้งามเกิดเป๋นแปดเหลี่ยมต๋ามธรรมชาติ อันนายจ้างแก้วมณีตกแต่งดีแล้ว มีแสงสุกใสแวววาว สมควรตี้จั่วตี้มือ ฝ้ายขาวและฝ้ายเหลือง ฝ้ายแดง ฝ้ายขาว เรียกว่าฝ้ายสีนวล หากห้อยอยู่ในแก้ววิทูลลูกนั้นอย่างใดก็ดี ภิกขุก็หากเป๋นอย่างนั้นแล คือว่าภิกขุย่อมโน้มน้าวจิตใจ๋ หื้อเป๋นไปเปื้อญาณทัสสนะ ภิกขุย่อมฮู้แจ่มแจ้งดังนี้ว่า ร่างก๋ายของเฮานี้มีรูปอันประกอบไปโดยมหาภูตรูปตังสี่ เกิดมาจากป้อกับแม่นั้นแล ย่อมเติบใหญ่ขึ้นมาโดยข้าวสุกข้าวหนมดิบ ร่างก๋ายนี้บ่เตี้ยง ต้องได้อบได้นวดได้ฟั้นอยู่บ่ได้ขาด มีก๋านเสื่อมสลาย แตกไปเป๋นก้อมเป๋นย้อยไปเป๋นธรรมดา วิญญาณของเฮานี้ก็อาศัยโดยอันร่างก๋ายอันนี้ ก็เนื่องอยู่โดยก๋ายอันนี้ แม่นข้อนี้เป๋นวิชาของภิกษุประก๋านนึ่งจาแล ภิกขุนั้นย่อมโน้มน้าวจิตใจ๋เปื้อเนรมิตรูปหื้อเกิดแต่ใจ๋ เนรมิตร่างก๋ายอันอื่นนอกเหนือจากร่างก๋ายอันนี้ มีรูปอันเกิดแล้วแต่ใจ๋ กึ๊ดมีองค์อวัยวะล้วนถ้วนจุประก๋าน พร่ำพร้อมโดยอินทรียะตังหลาย ดูกราอัปปะทะมานวะ เหมือนจายผู้นึ่งหากสาวไส้หญ้าปองออกจากหญ้าปอง กั๋นมันหากหันเจื้อนี้ว่า อันนี้หญ้าปอง อันนี้ไส้มัน หญ้าปองก็เป๋นอันนึ่ง ไส้ก็หากเป๋นอันนึ่งจาแล ก็แลไส้หญ้าปองนั้นก็หากสาวออกมาจากหญ้าปองอันนั้นแต๊แล แถมนัยยะนึ่ง อุปมาเป๋นดั่งจายผู้นึ่งหากถอดดาบออกจากฝัก มันก็หากกึ๊ดหันเจื้อนี้ว่า อันนี้เป๋นดาบ อันนี้เป๋นฝักดาบ ดาบก็เจื้อนึ่ง ฝักดาบก็เจื้อนึ่ง เป๋นแต่ว่าดาบนั้นถอดออกมาจากฝักนั้น แถมประก๋านนึ่ง อุปมาเหมือนจายผู้นึ่งจักงูออกคาบ มันก็หากจักกึ๊ดหันเจื้อนี้ว่า อันนี้เป๋นตั๋วงู อันนี้เป๋นคาบงู งูเป๋นเจื้อนึ่ง คาบงูก็เป๋นเจื้อนึ่ง เป๋นแต่ว่างูนั้นถอดออกจากคาบงูเต้าอั้น อันนั้นแลมีสันใด ภิกขุเป๋นสันนั้น คือว่าย่อมโน้มน้าวจิตใจ๋ไปเปื้อเนรมิตรูปหื้อเกิดแก่จิตใจ๋ คือว่าเนรมิตร่างอันอื่นออกเหนือจากร่างก๋ายอันนี้ หื้อมีรูปเกิดขึ้นในใจ๋ มีองค์อวัยวะล้วนถ้วนจุแห่ง มีอินทรีย์ครบถ้วนบัวละมวล แม่นข้อนี้เป๋นวิชาของภิกขุประก๋านนึ่งจาแล ภิกขุนั้นก็ย่อมโน้มน้าวจิตใจ๋ไปเปื้อหันวิถี คือก๋านสำแดงฤทธีใดๆ ภิกขุเข้าเถิงอิทธิวิธีหลายประก๋าน คือคนเดียวเยียะหื้อเป๋นหลายคนก็ได้ หลายคนเยียะหื้อเป๋นคนเดียวก็ได้ กระตำหื้อปรากฏก็ได้ กระตำหื้อหายไปก็ได้ เตียวผ่าเข้าไปในก๋ำแปงโดยบ่เตื้อเติกบ่เคิง อันใดเหมือนดั่งเตียวในตี้โล่งตี้ว่างก็ได้ ดำลุกมาไปในแผ่นดินเหมือนดั่งดำน้ำก็ได้ เตียวบนผิวน้ำเหมือนเตียวแผ่นดินก็ได้ เหาะลอยไปบนอากาศเหมือน มือนนกก็ได้ขึ้นไปลูบพระจันทร์พระอาทิตย์อันมีฤทธานุภาพมากโดยฝ่ามือ ก็ได้ใจ๊อานุภาวะตังก๋ายขึ้นไปพับห้อยพรหมโลกก็ได้ ดูกราอาปาทะ อุปมาเหมือนจ๊างหมอ หรือว่าลูกบือของจ๊างหมอ กันว่าตูบนวดดินหื้อเหนียวดีแล้ว ประสงค์จักปั้นภาชนะอย่างใด ก็เตียนย่อมจักปั้นภาชนะอย่างนั้นหื้อสำเร็จโดยจะแล แถมนัยยะนึ่ง อุปมาเหมือนจ๊างงา บ่อั้นก็ลูกบือจ๊างงา ผู้สลาดเมื่อตกแต่งงาดีแล้ว หากประสงค์โดยเครื่องงาเจื้อใด ก็ย่อมกระตำเครื่องงาเจื้อนั้นหื้อสำเร็จดังประสงค์ได้ แถมนัยยะนึ่ง อุปมาเหมือนจ๊างคำ บ่อั้นก็เหมือนลูกมือจ๊างคำ ผู้สลาดเมื่อหล่อหลอมคำได้ตี้ใดแล้ว ประสงค์จักแป๋งเครื่องยองเครื่องอันใดได้ ก็หากกระตำเครื่องยองเจื้อนั้นหื้อสำเร็จได้สันนั้น แม่นข้อนี้เป๋นวิชาของภิกษุประก๋านนึ่งจะแล ภิกขุนั้นย่อมโน้มน้าวจิตใจ๋ไปเปื้อทิพพโสตธาตุ กล่าวคือหูทิพย์ ก็เตียนย่อมได้ยินเสียงสองประก๋าน คือเสียงอันเป๋นทิพย์ เสียงของคน บ่ว่าจักอยู่ในตี้ไก๋หรือว่าในตี้ใก้ โดยทิพพโสตะอันบริสุทธิ์ล้ำกว่าหูของคนธรรมดา ดูกราอาปาทะ อุปมาเหมือนจายผู้นึ่งเตียวตางไก๋ มันก็ย่อมได้ยินเสียงก๋องใหญ่และเสียงก๋องอันน้อยพ่อง และเสียงหอยสังข์พ่อง เสียงบันเดาะพ่อง เสียงก๋องตัดพ่อง มันก็หากเข้าใจ๋ว่าเสียงก๋องใหญ่นี้พ่อง เสียงก๋องน้อยดังนี้พ่อง เสียงหอยสังข์ดังนี้พ่อง เสียงบันเดาะดังนี้พ่อง เสียงก๋องตัดดังนี้พ่อง ย่อมเป๋นเจื้อนั้นจะแล แม่นข้อนี้ก็เป๋นวิชาของภิกขุประก๋านนึ่ง ภิกขุย่อมโน้มน้าวจิตใจ๋ไปเปื้อเจโตปริยญาณ เตียนย่อมก๋ำหนดฮู้จิตของสัตว์อื่นของคนอื่นด้วยใจ๋ คือฮู้จิตว่ามีราคะปกติยินดีในกามคุณ ฮู้ว่าปราศจากราคะ จิตมีโทสะก็ดี กำกระตำร้าย หรือว่าปราศจากโทสะ จิตมีโมหะ ความง่าวหลง และบ่มีปัญญา ฮู้ว่าปราศจากโมหะ จิตห่อเหี่ยวหรือว่าง จิตฟุ้งซ่าน จิตมหาราคติ จิตคือจิตอันเข้าเถิงความเป๋นใหญ่โดยฌานะ ว่าบ่ใจ้มหาคติ จิตเป๋นจิตตี้มีจิตอันอื่นยิ่งกว่า ฮู้ว่าบ่มีจิตอันอื่นยิ่งกว่า จิตเป๋นสมาธิ หรือว่าเป๋นจิตบ่เป๋นสมาธิ จิตหลุดป๊นจากนิวรณธรรมเป๋นต้น หรือว่ายังบ่หลุดป๊น และภิกขุย่อมฮู้ได้เสี้ยง จุเยื่องจบประก๋าน ดูกราอาปาทะ อุปมาเหมือนสาวเหมือนบ่าวตี้หุมแต่งหุมยอง เมื่อแยงแว่นผ่อกอยนา ในแว่นหันใส หรือในหม้อน้ำใส ย่อมจักหัน ย่อมจักฮู้ได้ว่าในใบนามีไฝ หรือว่าบ่มีไฝจะแล แม่นข้อนี้ก็เป๋นวิชาของภิกขุประก๋านนึ่ง และภิกขุนั้นย่อมโน้มน้าวจิตใจ๋ไปเปื้อปุพเพนิวาสานุสติญาณัง คือย่อมระนึกจาติจาติปางก่อนได้เป๋นอันมากนัก คือระนึกได้จาตินึ่งพ่อง สองจาติพ่อง สามจาติ สี่จาติ ห้าจาติ 10 จาติพ่อง 20 จาติพ่อง 30 40 50 100 จาติพ่อง 1000 จาติพ่อง 100,000 จาติพ่อง พ่องก็เสี้ยงสังวัฏฏะวัฏฏะกัปเป๋นอันมากนักพ่อง เสียงวิวัฏฏกัปเป๋นอันมากนักพ่อง เสียงสังวัฏฏวิวัฏฏกัปอันมากนักพ่อง คือฮู้ว่าในภาวะปู๊นกูมีจื้อว่า เจื้อนั้นมีขกูลโคตรเก๊าเงา เจื้อนั้นมีผิวพรรณวรรณะ เจื้อนั้นมีอาหารก็เจื้อนั้น ได้เสวยได้สุขตุ๊กข์อย่างนั้น มีเขตอายุเต้านั้น กันได้จุติจากภาวะอันนั้นไปเกิดในภาวะปู๊น แม่นว่าภาวะอันเฮานี้มีจื้ออย่างนั้น มีโคตรเงาขกูลอย่างนั้น ผิวพรรณวรรณะอย่างนั้น มีอาหารก๋านกิ๋นอย่างนั้น เสวยสุขเสวยตุ๊กข์อย่างนั้น มีเขตอายุเต้าอั้น กันจุติจากภาวะอันนั้นได้มาเกิดในภาวะอันนี้ ภิกขุย่อมระนึกเถิงจาติก่อนได้เป๋นอันมาก พร้อมตังอาก๋าน พร้อมตังอุเตสะอุเตส โดยประก๋านดังกล่าวมานี้แล ดูกราอัปปะทะ อุปมาเหมือนจายผู้นึ่ง ออกจากบ้านเฮือนตนไปสู่บ้านอื่นแล้ว ได้จากบ้านปิ๊กไปสู่บ้านของตนดังเก่า มันก็หากระนึกได้ดังนี้ว่า กูได้ออกจากบ้านกูไปบ้านปู๊น ในบ้านอันนั้นกูยืนอย่างนั้น กูนั่งอยู่อย่างนั้น กูอู้ฟู่อย่างนั้น กูนิ่มอย่างนั้น แล้วก็จากบ้านอันนั้นไปสู่บ้านปู๊นแถม แม่นว่าในบ้านปู๊นแถม กูก็ได้ยืนอย่างนั้น ได้นั่งอยู่อย่างนั้น ได้ฟู่อู้อย่างนั้น นิ่มอย่างนั้น แล้วปิ๊กมาจากบ้านนั้นมาสู่บ้านของตนดังเก่า สันนั้นแม่นข้อนี้ ก็เป๋นวิชาของภิกขุประก๋านนึ่งแล ภิกขุนั้นย่อมโน้มน้าวจิตใจ๋ไปฮู้อันก๋านจุติและก๋านอุปัตติแห่งสัตว์ตังหลาย ภิกขุย่อมเล็งหันยังหมู่สัตว์ตี้ก่ำลังจุติ ก่ำลังอุปัตติ ต่ำจ๊าผาณีต มีผิวพรรณวรรณะดี มีผิวพรรณวรรณะอันพังลาย ได้ดีได้ตกยากลำบาก โดยทิพพจักขุอันบริสุทธิ์ล้ำล่วงต๋าของคนธรรมดา ก็ย่อมฮู้แจ้งตี้อันหมู่สัตว์ตี้เป๋นไปต๋ามกรรมว่าสัตว์เหล่านี้ ประกอบไปโดยกายทุจริต วจีทุจริต มโนทุจริต ติเตียนยังพระอริยะเจ้าเป๋นมิจฉาทิฏฐิ ถือมั่นในก๋านกระตำโดยอำนาจมิจฉาทิฏฐิ เมื่อต๋ายไปจักต้องไปสู่ในอบายทุกคติ วิริยะปาทะนรก อันว่าสัตว์เหล่านี้ประกอบโดยกายสุจริต วจีสุจริต มโนสุจริต บ่กล่าวติเตียนพระอริยะเจ้าเป๋นสัมมาทิฏฐิ ถือมั่นในก๋านกระตำด้วยอำนาจสัมมาทิฏฐิ เมื่อต๋ายไปจึงจักได้เข้าเถิงสุคติโลกสวรรค์ดังนี้ ภิกขุย่อมหันหมู่สัตว์ตี้ก่ำลังจุติ ตี้ก่ำลังเกิดขึ้น ต่ำจ๊าผาณีต มีผิวพรรณวรรณะอันงาม บ่ได้ลังมียากจ๋น โดยทิพพจักขุอันบริสุทธิ์ยิ่งกว่าต๋าแห่งมนุษย์ชาติ ย่อมฮู้แจ้งเถิงหมู่สัตว์อันเป๋นไปต๋ามกรรม โดยประก๋านสันนี้ อุปมาเหมือนปราสาทตี้ตั้งอยู่หนตางสามแพร่งต๋ามก๋างเมือง ปุริสะผู้มีดวงต๋ายืนอยู่บนปราสาทนั้น ก็หากจักเล็งหันหมู่คนลางพ่องเข้าไปในบ้าน ลางพ่องก่ำลังออกไปบ้าน ลางพ่องก่ำลังเตียวเป๋นแถวและเป๋นแนวในหนตาง ลางพ่องก็นั่งอยู่ในหนตางสามแพร่งต๋ามก๋างเมือง มันก็หากจักฮู้ว่าคนหมู่นี้จักเข้าไปสู่บ้าน คนหมู่นี้จักออกจากบ้าน คนหมู่นี้เตียวไปอยู่หนตาง คนหมู่นี้นั่งอยู่ตี้ ตี้หนตางสามแพร่งต๋ามก๋างเมืองสันนั้นจะแล แม่นว่าข้อนี้ก็เป๋นวิชาของภิกขุประก๋านนึ่ง ภิกขุนั้นย่อมโน้มน้าวจิตใจ๋ไปเปื้ออาสวักขยญาณ อันเป๋นเหตุหื้อเสี้ยงแห่งอาสวะ ย่อมฮู้แจ้งตี้ต๋ามอันถูกต้องว่า อันนี้เป๋นตุ๊กข์ อันนี้เป๋นต้นเหตุหื้อเกิดตุ๊กข์ อันนี้เป๋นตางดับตุ๊กข์ อันนี้เป๋นกองปฏิบัติหื้อได้เถิงความดับตุ๊กข์ อันนี้เป๋นอาสวะ อันนี้เป๋นต้นเหตุหื้อเกิดอาสวะ อันนี้เป๋นก๋านดับอาสวะ อันนี้เป๋นกองปฏิบัติหื้อเถิงความดับอาสวะ เมื่อภิกขุฮู้ดังนี้ จิตย่อมหลุดป๊นจากกามาสวะ จากภวาสวะ จากอวิชชาสวะ เมื่อจิตหลุดป๊นแล้วก็มีญาณอันยังฮู้หลุดป๊นแล้ว ฮู้แจ้งตี้ว่าก๋านเกิดหมดแล้ว ก๋านปฏิบัติพรหมจริยาเสี้ยงสุดแล้ว กิจตี้ควรกระตำได้กระตำสำเร็จแล้ว กิจอันอื่นก็บ่มีความเป๋นดังนี้ก็มีแถมแท้แล้วแล ดูกรา อาปาทะ อุปมาเหมือนดังสระน้ำอันมีบนจอมดอย มีน้ำอันใสบ่ขุ่นและหมดจด จายผู้มีดวงต๋าอันยืนอยู่ตี้ขอบสระนั้นก็หากจักหันหอยโข่งและหอยกาบต่างๆ นานาพ่อง ก็ก้อนแฮ่ก้อนหินพ่อง และว่ายไปมาพ่อง ปูป๋าตี้ก่ำลังหยุดอยู่พ่อง ในสระน้ำแห่งนั้น มันก็หากจักเกิดและหันดังนี้ว่า สระน้ำอันนี้ใสบ่ขุ่น และมีหอยโข่งหอยกาบตังหลายพ่อง ก้อนแฮ่และก้อนหินพ่อง ป๋าตังหลายพ่อง อันว่ายน้ำอยู่ก็มี อันหยุดอยู่ก็มี ในสระน้ำตี้นั้นสันนั้นจะแล แม่นข้อนี้ก็เป๋นวิชาของภิกขุประก๋านนึ่งแล ดูกรา อาปาทะ ข้อตี้กล่าวมาแล้วนี้แล คือวิชาต๋ามบทตี้ต้านได้ถามนั้น ภิกขุต๋นปฏิบัติดังนี้ จื้อว่าผู้ล้วนถ้วนโดยวิชาพ่อง ล้วนถ้วนโดยจรณะพ่อง อันว่าสัมปติอันอื่นตี้ยิ่งกว่าประณีตกว่าสัมปติ คือวิชาและจรณะก็บ่มีจะแล อาปาทะสุตตัง นิฏฐิตัง ขียาอันเตสนายังอาปาทะสูตรผูกถ้วนสามก็บังคมสมเร็จเสด็จ